తాగుతుంటారు కదా, పాలు తాగుతుంటే ముక్కులో నుంచి పాలు రావడం, బాగా జలుబు, అసలు 5 months నుంచి అసలుకి ఊకొచ్చేది. ఎందుకు ఇట్లా అవుతుందని హాస్పిటల్కి వెళ్తే కొన్ని మెడిసిన్ రాసిన తర్వాత యూజ్ చేసినా పంపిస్తుంది ఏమి. సరే అని ఇక మళ్ళీ ఒకసారి స్కానింగ్ చేయించాలి, సిటీ స్కానింగ్ అన్నీ చేయించాలి అని అంటే సరే అని హాస్పిటల్కి వెళ్తే వేరే హాస్పిటల్కి పల్స్ అక్కడ ఉంది కదా అమీర్పేటలో, అక్కడికి రాస్తే అక్కడికి వెళ్ళిన తర్వాత మళ్ళీ రిపోర్ట్స్ చూపిస్తే చెప్పారు హార్ట్ ప్రాబ్లం ఉంది, పాపకి హోల్స్ ఉన్నాయి, అందువల్లనే అట్లయితుంది అని చెప్పి పాప వెయిట్ తక్కువ ఉంది చాలా, 3 years తర్వాత చేయించాలి అన్నారు. 3 years తప్పటికి ఇప్పుడు ఏమొద్దు వెయిట్ తక్కువ ఉంది 5 years తర్వాత అని చెప్పారు. సరే అని ఇక 5 years తర్వాత ఫస్ట్ కేర్ హాస్పిటల్లో చూపించాం. 5 years నుంచి పోయి రావడం, చెకప్లకి పోయి రావడమే అవుతుంది కానీ ఏం చెప్తే తిరగడమే ఊకే రోజు అసలుకి ఎట్లా పోవడం రావడం 3 monthsకి ఒకసారి చెకప్కే అవుతుంది. వాళ్ళు ఏది చెప్తలేరు సరిగా. ఓసారి పోయినా అది అది ఏమంటారు స్కానింగ్ అయిపోయింది, ఒక 15 days ఉండమన్నారు. అక్కడ ఉన్న తర్వాత ఇప్పుడు వద్దు తర్వాత చేయాలని చెప్పారు. సరే అని ఇక పోవడం రావడమే అవుతుంది కానీ ఏం ఆపరేషన్ గురించి ఏం చెప్తలేరు. సరే అని ఇక మళ్ళీ ఇక కొన్ని రోజులు ఊకొని వేరే సన్షైన్లో చూపించాను. చూపిస్తే అక్కడ బెంగళూరుకి వెళ్ళాలి, 4 lakhs అయితే అమ్మా అని చెప్పారు. 4 lakhs అంటే మన వల్ల కాదు కదా అని ఇక అమ్మ అక్కడికి ఏం వెళ్ళలేము అని చాలా బాధపడ్డాము. అసలు ఈ ఆపరేషన్ అయిన రోజే 2 చనిపోయారు. అసలు నా ప్రాణం పోయింది, వీళ్ళ కోసం ఉన్నదే నేను, నాకు వీళ్ళు లేకపోతే ఎట్లుంటారు ఇక.